그래서 이런 아이들은 잘 분석을 한 다음에 어디가 문제인지 파악을 하고 호흡을 좋게 해주는 입안 장치를 만들어서 끼는데요. 본을 떠서 다양한 종류, 환자의 상황에 맞는 장치를 만들어서 입안에 이렇게 껴주면 환자가 아파하지도 않고 통증도 없이 호흡이 좋아지면서 이 턱뼈가 더 잘 자라게 만들게 되겠습니다. 그래서 코골이도 없어지거나 아주 줄게 됩니다. 그리고 비염도 증상이 개선되고 잠을 깊이 자기 때문에 이런 아이들은 어느 순간 갑자기 키가 쑥쑥 크는 걸 볼 수가 있어요. 24년 7월에 냈고, 그 다음에 25년 2월의 모습인데요. 보면 여기 기도가 이렇게 부어있는 이 부위가 해결해서 이렇게 넓어진 것을 볼 수가 있습니다. 아데노이드도 더 이 부위가 자연스럽게 해결이 되고 넓어졌죠. 그리고 비염도 많이 개선이 됐고, 그래서 이 아이는 숨을 훨씬 잘 쉬게 되고 키가 쑥 크고 몸의 중심이 더 잘 잡히는 아이로 바뀌었습니다. 코를 보면 약 한 6개월 조금 더 넘었는데요. 여기 보면 코가 이렇게 다 막혀 있어요. 여기 보면 이렇게 검은색이 정상인데요. 이런 데가 다 막혀 있는 겁니다. 지금 보면 이런 데가 검은 라인 있죠? 이게 코가 뚫려서 훨씬 코로 숨을 잘 쉬게 되고 밤에 깊은 잠을 자는 아이, 그리고 코로 안 고는 아이로 바뀌었습니다. 그래서 수술하지 않고 간단한 장치로 아이가 통증 없이 수술 없이 약도 안 먹고 개선된 것을 볼 수가 있어요. 근데 이런 아이들을 보면 특징적으로 꼭 턱이 이렇게 틀어져 있어요. 그리고 이빨도 삐뚤삐뚤하게 나오고, 그때 그거를 이 장치를 통해서 이 턱 라인을, 두 개의 라인을 하나로 똑바로 이렇게 잡아준 거죠. 그랬더니 척추 라인도 개선이 되고, 보면 아예 중심선에서 이렇게 보면 이렇게 틀어져 있는 것이 중심이 잡힙니다. 그래서 호흡이 좋아지면 잠도 잘 자고 몸의 성장도 훨씬 개선되는 것을 볼 수가 있습니다. 그래서 비수술로 치료하고 싶으신 분은 아이가 코를 골아서 또는 아이 수면 무호흡이 있어서 아이가 잠을 자꾸 깨고 악몽을 꾸거나 뭐 이렇게 호흡에 문제가 있거나 수면에 문제가 있으면 이렇게 비수술 장치가 도움이 될 수 있겠습니다. 이 장치에 대해 국가로부터 정식 특허를 받았습니다. 천여 건의 임상 데이터와 오랜 연구 결과를 바탕으로 그 연구의 노력이 인정받은 것입니다. 지금까지 33년차 치과의사 더 밸런스 치과 서종진 대표원장이었습니다. 감사합니다.